అంటే ఇక్కడ గద్దర్తో కలిసి మీరు ఎన్నో పాటలు పాడారు, స్టేజ్‌ని పంచుకున్నారు, ఎన్నో పాటలు, ఆటలు. ఎప్పుడన్నా బాధలు చెప్పుకున్నాడా అన్న ఏదన్నా బాధ ఈ సమాజం పట్ల గానీ, లేకపోతే ఈ రాష్ట్రం పట్ల గానీ ఏదన్నా బాధ మీతో పంచుకున్న రోజులున్నాయా? అప్పుడు మనం తెలంగాణ రాష్ట్రం గురించి రాయడానికి మనం పాడలేము. సమాజం మారాలనే రాసిన పాటలు. హ్మ్. పెద్ద పెద్ద భూస్వాములే మరా తిమ్మిని బొమ్మను చేసినారు, పెద్ద పెద్ద భూస్వాములే మిరా తిమ్మిని బొమ్మను చేసినారు, సెంటు భూమి చేయి జారకుంటార కుక్క పేరట నక్కల పేరట లెక్కలు రాసిన చేతులెత్తిన ప్రభుత్వం వేసిన లెక్కల తీరు, దేశంలో నా సాగు భూములు 26 కోట్లెకరారుండ 101 ఎకరం మాత్రం భూమి ఎట్ల నీలే నాయన, భూమి ఎట్ల నీలే నాయన, భారతదేశం భాగ్యసీమరా ఖనిజ సంపదకు కొదవలేదురా, బంగారు పంటల భూములున్నవి చావు ఎరగని జీవనదులురా, అంగట్లోన అన్నీ ఉన్న అల్లుని నోట్లో శని ఉన్నట్టు సకల సంపదలు గల్ల దేశముల దారిద్ర్యం ఎట్లుందో నాయన, దారిద్ర్యం ఎట్లుందో నాయన. సమాజం మారాలి, మానవత్వం కావాలి, అందరికి హక్కులు కావాలి. రాసిన పాట చాలా ఉన్నాయి. రైతు సమస్య తీసుకుంటే రైతు మీద రాసిండు, తల్లి లేని మేక పిల్లను రైతన్న నీవు ప్రాణమేలా పెంచుకున్నావు, 1 బోజీ 2 వాయే 2 బోజీ 5 వాయే 5 మేకలు అమ్ముకుంటే అప్పు తీరని కలలు గంటి, ముక్కు కిందికి 3 వాయే దురల కట్టడి 1 బాయ్, ఉన్న ఒక్క మేడ మేకలు పుంత పూలి ఎత్కపాయ్, ఇమి బతుకులు ఏమి బతుకన్నా రైతన్న బతుకులు ఎట్టి బతుకులు మట్టి బతుకన్నా, అరే తాత గట్టిన పాత ఇల్లన్నా రైతన్న నీది అంచులేని కంచు గిన్నన్నా, డల్లు మీద డల్లు పడితే ఇల్లు గురిసి వాగులాయి, సాయబాను దూరమిరిగే దేవునర్ర పర్ర బాసే, పానకాలం పోయేదాకా ప్రాణములో పానము, నిద్రలో నా ఇల్లు కూలిద ఇల్లు నీకే సమాధవుతుంది. ఇట్లా రైతుల దగ్గర వీళ్ళు, అరే తమ్మి ఊర్లో చెరువు ఉండేరా, ఆ చెరువు ఉన్నప్పుడు యాప్రల్లో కూడా ఒక చెరువు ఉన్నాడు వెంకటపురం యాప్రల్లో, అప్పుడు నేను కూడా అక్కడ చెరువులో ఈత కొట్టే చరిత్ర కూడా సంజీవన నేను మేము స్నానం చేసినప్పుడు చిన్న రూమ్లో నీళ్ళు లేకుంటే లేనప్పుడు మేము చెరువులో పోయి యాప్రల్లో వెంకటపురంలో అల్వాల్ బొల్లారం సైడ్ చెరువులు ఉండే, ఆ చెరువులో పోయి ఈత కొట్టినప్పుడు చెరువులో నీరు కబ్జా అని మీరే అంటారు. మంచి నిర్ణయం తీసుకున్నారు, కబ్జాని విముక్తి చేసి చెరువులను కాపాడే బాధ్యత గవర్నమెంటే ఉంటుంది. అది ఒకటి మంచి చేస్తున్నాం సార్. ప్రతి ఒక్కడు ప్లాస్టిక్ నిషేధం అంటాడు, ఆ ప్లాస్టిక్ అని ఇప్పుడు చూస్తే చెరువులే ఉన్నాయి సార్. పేపర్లు మందులు మాకులు ఇక ఇప్పుడు మనం అనద్దు అంత పెద్ద మాట. ఏ కార్యం తీసుకుపోయి చెత్త ఆ చెదారం తీసుకుపోయి ఎత్తే గుర్రెపు డెక్కతోటి చెరువు అంతా నిండిపోయింది. ఈ బాధ్యత ఎవరిది? మనం ఊళ్ళో పుట్టినాం, ఆ చెరువు మనది. ఒకప్పుడు చేపలు పట్టుకునేది, ఈతలు కొట్టేది, చేపలు కొట్టుకునే, మన చాకలకు సాగుకునే బండ ఉండే, ఆ బండలో ఊరు చెరువులని బట్టలు ఉతికేది. సస్యశ్యామలం ఉండే చెరువుని ఎలా నాశనం చేస్తారు. గ్లాసులు ప్లాస్టిక్ గ్లాసులు పేపర్లు కాగితాలు తీసుకుపోయి చెరువులు నిండుతాయి. ఇప్పుడు మనం మున్సిపాలిటీలు ఉన్నారు, ప్రతి ఒక్క ఇంటికి కాలువ ఉంటుంది, ఆ కాలువలు వీళ్ళు ఏం చేస్తారు, పేపర్లు చెత్త చెదాలను తీసుకొని చెప్తే అది మురికి అయ్యి దోమలై మనం హానికరమవుతుంది. అందుగురించే ప్రతి ఒక్కరు చెరువు ఉంటుంది, అది అందరి హక్కు. చెరువు అనేది అందరి హక్కు. ఎవరు కబ్జా చేసినా మీరు ఆపి ప్రభుత్వం దృష్టికి తీసుకోపోవాలి. అదేవిధంగా ఏ చెత్త చేద్దాం, ఇప్పుడు కొంతమంది చనిపోతున్నారు సార్, చనిపోయినప్పుడు వాళ్ళ మీద పూజ చేస్తారు. ఆ పూజ చేసిన ఆకులు చెత్త చెదారు పెంట కూడా తీసుకుపోయి అందేసేస్తారు. దేవుని మొక్కి ఏం చేస్తారు, ఆ దేవుని తీసుకొని అందేసేస్తారు. కానీ దేవుడు మొక్కి ఇంట్లో పెట్టుకుని పోయి చెరువులేస్తే చెరువు ఖరాబ్ అవుతుంది. అదే ప్రపంచ దేశాలలో చెరువును మంచిగా కాపాడతారు. చెరువు వల్ల కావాలి, నీళ్ళు కావాలి, మనకు కూడా నీళ్ళు కావాలి కదా. అందుగురించి గద్దరన్న పాట రాసింది సార్. చెంగున దునికే చేప పిల్ల చూడోరి నాయన, చేప పిల్ల చూడోరి నాయన, బుడుకున ముంగే బుంగల చూడో నాయన, బుంగల చూడో నాయన, తొంగుతూ నాట్యం చేసే తుంగవనము చూడోరి నాయన, తుంగవనము చూడోరి నాయన, గోండ్రు మని గాంటించేటి గోండ్రు గొప్ప చూడో నాయన, గోండ్రు కప్ప చూడోరి నాయన, నీలుగుతూ నాట్యము చేసే నీరు కట్టె చూడోరి నాయన, నీరు కట్టె చూడోరి నాయన, కిజకిజలాడుతూ కోరలు దూవే ఎండ్రికిచ్చ చూడో నాయన, ఎండ్రికిచ్చ చూడోరి నాయన, ఒంటి కాలుపై బల ఒంటి కాలుపై జపం చేసేటి గుడ్డి కొంగ చూడోరి నాయన, గుడ్డి కొంగ చూడోరి నాయ, ఈ ఒంటి కాలుపై జపం చేసేటి గుడ్డి కొంగ చూడో నాయ. ఇట్లా చెరువుల చెత్త చెదరమేసి గుర్రపు టెక్కలతో చెరువు నిండిపోతుంది. ఆ చెరువును కాపాడే ప్రతి ఒక్క ఊళ్ళే
గ్రామ యూత్ కూడా బాధ్యత తీసుకొని చెత్తా చెదరం తీసేయాలి, ప్రభుత్వానికి సపోర్ట్ ఉండాలని గ్రామ ప్రజలకు కూడా మనం ఈ వేదికని చెప్తాం సార్. థ్యాంక్ యూ.